아이고 고맙습니다. 야, 사실 이제 두 곡만 하고 들어가셔야 되는데 여기 계신 많은 분들이 함께 따라 부르셨거든요. 감사의 인사를 좀 전달해야 될 것 같습니다. 네, 제가 뭐 서두에도 말씀드렸듯이 외국이 이렇게 다 잡아주면서 열심히 살아가겠다는 걸 아마 여러분들도 그래서 여러분들이 이렇게 우리 없을 것 같은 남자들의 열려가지고 여기서 울 수는 없으니까 저기 포장마차에 가서 진짜 술잔 여러분 힘내시고 건강하시고 까문 사랑합니다. 역시 우리 센스쟁이 진성씨의 멋진 무대였습니다. 제가 이렇게 진성씨 무대를 보니까요, 이 케이트로 정말 이 리듬도 그렇고 멜로디도 그렇고 할 수밖에 없는 장르다. 어제 좀 배웠잖아요. 원포인트 레슨 받아가지고. 저도 뭐 받았지만 쉽게 전 세계 모든 분들이 따라할 수 있는 그런 노래고요. 지금 보니까 조금 처음 듣는 분들도 계신데 신나면 외쳐야 돼요. 그리고 신나면 소리도 질러야 됩니다. 가끔 먹는 분들이 있어요. 소리를 그냥 놀래서 뱉으셔야 돼요. 아셨죠? 그래야 멀리 한국에서 온 가수들이 더 신나서 앵콜도 분들고 춤도 춥니다. 아셨죠? 네. K 하면 트로트 한번 외쳐주세요. K! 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 좋습니다. 이제 다음 가수를 모셔보도록 하겠습니다. 용화씨, 이분은 저희 후배들도 정말 리스펙하고 존경하는 가수분이잖아요. 여기로 오셨다고요? 여기로 왔습니다. 드디어 여기로 왔습니다. 야, 레전드 오브 레전드. 모든 장르를 섭렵하시고 트로트의 최고의 성. 이분이 불렀다면 무조건 대박이 납니다. 그렇습니다. 그리고 이분은 함성 소리가 작으면 안 올라오세요. 그러니까 다음에 이 무대를 찢어버릴 수 있게끔 크게 외쳐주시기 바랍니다. 누군가요? 대한민국 트로트 거장 설운정! 반갑습니다. 홍대에서 만나다가 이렇게 또 베트남이나 먼 곳에 와서 우리 여러분들 만나서 반갑고 관광 오신 분도 많으시죠? 없어요? 손 한번 들어보세요. 오늘 정말 현지에 사시는 분들 많이 오셨네요. 새해가 조금 지나긴 했습니다만은 제가 여러분에게 오늘 드리고 가려고 준비한 것은 제 이름이 운도조다에서 쓴 거예요. 그래서 오늘 복을 많이 드리고 갈게요. 다만 앉아있으면 절대 못 받아요. 그래서 제가 지금 다 함께 차차차라는 노래를 할 겁니다. 이 노래 중에서 내일은 내일 또다시 새로운 바람이 불 거야. 이걸 우리 인생에서 어떻게 보면 굉장히 희망적인 가사입니다. 그죠? 메시지고. 요 대목이 나오면 크게 함께 해주시면 되겠습니다. 물론 차차차도 같이 해야 됩니다. 아시죠? 준비됐어요? 자, 차차차 한번 해볼게요. 제가 먼저 할게요. 차차차! 차차차! 내가 노래 안 나옵니다. 구미씨, 분위기 이리 잡아도 되겠어요? 죄송합니다. 여러분 약속했잖아요. 해보자. 다시. 시작. 차차차! 고맙습니다. 이렇게 가야 됩니다. 아시겠죠? 자, 그럼 차차차로 이어집니다. 어차피 잊어야 사람이란 돌아서서 울기만 내일 또다시 알아차게 새로운 결심
임자 오늘 나는 미련을 버리자 울기만 어차피 돌아서 사랑이라면 다시는 생각 마라 눈물 내일 또다시 새로운 행신 이름을 버리자 울기만 오랜만에 우리가 부모분들 만나는데 네네. 이렇게 심심해져야지 어떻겠어요? 사실 지금 의자에 너무 바닥에 붙어 있는 게 아닐까라는 뭔가 이게 우리가 추억을 만들어야 되기 때문에 네. 이번 음악 네. 여러분 추억을 생각하시라고 해서 제가 가지고 온 거예요. 이 저녁 먹고 와가지고 생만짜에 앉아있어요. 그래서 네. 오늘 음씨가 어이. 오신 우리 저 부모분 중에서 마음에 든 여자분 한 분 모셔서 옆으로 나와주시고 리얼로. 네, 열로. 예. 네네, 내려가겠습니다. 이쪽으로 바로 내려가겠습니다. 가장 마음에 드는 누가 함께 춤추고 싶다. 누나 나오세요. 누나. 두 사람 누나 나오세요. 구미영 나오세요. 네, 계신다. 우리 누나예요, 우리 누나. 아, 그래. 저 예, 베트남 사는 우리 누나예요. 저 손수건 한 번 나와요. 나오세요. 누나 살으셨어? 자, 이리 나오시고. 나오세요. 누님 나와요. 축제입니다, 축제. 정용화 씨, 내려가서 같이 오늘 손수 잡아주세요. 자, 춤추고 싶다 하시는 분들 추시면 됩니다. 그렇지, 몸 풀고. 정용화 씨, 일로 예. 나와요. 선생님 가고 있습니다. 위에서 가야 되구나. 자, 여러분. 자, 지금부터 여러분도 같이 즐겨주시기 바랍니다. 아시겠죠? 자, 준비됐어요? 음악, Let's go! 주세요! Come on!
멤버들이 스트레스를 많이 받으셨나요? 제대로 비비네요. 좀 진작 일어나게 해드립니다. 그렇습니다. 예. 우리 그 서른도시 사랑하는 분들 머리 위로 하트! 사랑해요! 정말 앵콜이 나오고 있습니다. 용화씨. 스트레스 여기서 다 푸는데. 용화씨도 춤 잘 추죠? 제대로 비비네요. 네. 그대로 아주 휩쓸고 있습니다. 제가 공연할 줄 알았어요. 그러니까 여러분들 무대는 여러분들 그동안 일도 열심히 하고 스트레스 많이 받았잖아요. 무대는 다 같이 즐기는 겁니다. 아셨죠? 계속해서 K-트롯 세계적으로 K-트롯을 알리기 위해 이분이 없으면 안 됩니다. 누굽니까? 누구야? 틀리면 어떻게 하려고 그래요? 자, 누구죠? 트로트 하나로 유치원생부터 어르신들까지 전 국민을 사로잡은 그분입니다. 그렇죠. 트로트 여신 장윤정! 오늘 여러분께 얼마만큼의 즐거움이 전달되고 있는지는 잘 모르겠습니다만 지금 가수들이 뒤에서 더 감동받고 있거든요. 오늘 여러분께 최대한 즐거운 추억 많이 만들어 드리려고 저희가 애쓰고 있으니까요. 즐거운 시간 되셨으면 좋겠습니다. 저는 다 빠른 노래 부르셨는데 좀 느린 노래도 괜찮을까요? 네! 초문을 아세요? 적어줬잖아, 목포. 아니, 노래 저희 마음대로 지금 하고 있는 중이라서 목포행 완행열차라는 신곡 드리겠습니다. 감사합니다. 목포행 완행열차 기차로 떠나가
만든 거예요? 어머, 오늘 어머. 아침에 만든 거예요? 세상에 웬일이야. 엄마가 억지로 시켜서 고생했어. 네? 아, 지금 선물을 가져오셨다고 장현정 씨. 아, 꼭 좀 받아달라고. 어머. 아니, 어떤 마음으로 저 준비한 거예요? 누구 선물이라고요? 하영이. 하영이? 제 둘째 딸내미 말씀하시나요? 하영이 보고 싶어요? 웬일이야. 저 신경 친구하고 싶어. 걔2 살이야. 언니. 언니네, 언니. 이름이 뭐예요? 이름이? 하원이야. 이름도 거의 비슷하고. 나중에 하영이 데리고 오면 하원이 보러 올게, 이모가. 고마워. 우리 멀리 온 이모 우리 이모한테도 장윤정 이모한테도 한마디 할 수 있어요? 이모 보니까 어때요? 사랑해요. 이거 안에 편지 썼어. 안에 편지 있어요. 이모 꼭 읽어볼게요. 이모도 하원이 사랑해요. 고마워. 이렇게 세개 알려. 트로트를 세계 알려달라고. 오! 트로트를 세계 알려달라고. 아, 지금 정윤정 선배님이 첫날 여기 와서 노래하고 누구를 흘렸거든요. 오늘 또? 오늘 하원이가 또 올리려고 그러네. 세상에 고마워. 진짜 열심히 할게요. 고마워요. 파이팅! 저희 그 가수들끼리 뒤에서 여기가 호수인가요? 저희가 호수예요? 잘 몰라서 이렇게 한국 분들이 많이 계시고 또 저희가 행사 무대처럼 노래를 하고 있는 이 분위기가 베트남에 하는 걸 잠깐 잊고 일산 호수공원에 와 있는 것 같은 그런 느낌이 들어요. 얼마나 익숙하게 저희를 잘 맞이해 주시면 정말 다시 한번 감사의 말씀드리고요. 짠짜라라는 노래 한 곡 더 부르고 인사드리겠습니다. 감사합니다. 건강하세요. 네. 다 같이 박수 맞춰 박수! 역시 트롯계 여신 우리 장윤정 씨, 우리 친구들이 정말 그